หันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตีนั้นน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับรับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไป เมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย พรหมา จะ โลกาธิปะติ สะหัมปะติ กัณฑัสสะลิง อันทิวะรัง อัญญาจะทา สันติทา สัตตะปะระชะกะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังราชธรรมเตสนาจ๋ำปาสี่ต๋น ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นไส้ นางนาฏไท้อัคคี ราชเตวีบาปเศร้า หันปู่ย่าเฒ่าสองขา ผิดธรรมดาล่วงแล้ว บ่กลาดแคล้วสงสัย ว่าเป๋นสันใดนั้น โสดเฒ่าไร้โหดสองขา แต่เดิมมานั้นไส้ ย่อมเก็บดอกไม้ดวงดี มาเดือนละเตื้อละตี บ่ได้ขาด บัดนี้มากลาดแผ่พาน บ่เป๋นนิรันดร์ดังเก่า ปู่ย่าเฒ่าไปไหน เป๋นสันใดดังอี้ ควรฮู้ถี่ต๋ามราย นางผีพรายห้าวหาญ คะนิงขวาดในใจ๋ ก็บอกนางในแควนใจ๋ อันตั้งไว้ต่างต๋า ว่าดูรานางกัญญาผู้แควน มึงจุ่งแล่นไปปัน รีบจวนกั๋นเป๋นหมู่ ออกไปสู่อุทยาน อันคนผานสองเฒ่าหากอยู่เฝ้า ปัดปัวผ่อดูตั๋วป้าปู่ ว่ามันยังอยู่สันใด ยังอยู่ในสวนดอก หรือหนีออกหายโหน หรือเป๋นกังวลเดือดฮ้อน เปียธิค่อนก๋ายา พิจารณาหื้อฮู้ อย่ากล่าวอู้กำใด แล้วก็เร็วไวปิ๊กปอกมาไขบอกต๋ามมี นางต๋าสีแควนใจ๋ก็น้อมไวเร็วปัน แล้วก็จวนกั๋นเป๋นหมู่ออกไปสู่อุทยาน ต๋ามนางมารยศใหญ่หากแต่งใจ๋ต๋าจ๋ำไปก็มิหันแลนา สัพพะกัญญาโน อันว่านางกัญญามวลหมู่ อันข้ามสู่อาสา จากปลาเตศต้องไปสู่ห้องอุทยาน อันสองผานป้าปู่หากเฝ้าอยู่แหนกั๋น เขาได้หันสองเฒ่ามีลูกเต้าหลวงหลาย เป๋นเด็กจายตังสี่งามล้ำตี้เปิงแป๋ง ปุนดีแยงผ่อค้อย จุ่มข้าค้อยนางใน ต่างก็มีใจ๋จื้นสุข เข้าไปสู่เร็วปัน ต่างจิงกั๋นหอบอุ้มพ่องอยู่ลุ่มเกหา สวัสดสายต๋าแลผ่อออกปากล่อกำหวาน ส่วนกุมารตังสี่มีใจ๋กรี้โสมนัสสา ก็เจียรจาตอบถ้อยด้วยกำจื้นจ้อยวอนใย จุมนางในมวลมาก เขากึ๊ดหลากสังกา จิ่งจักจาแถมเล่า เซิ่งสองเฒ่าคนผาน ว่าสี่กุมารอ่อนน้อย น่าจื้นจ้อยบัวไข่ มีวรรณะไวสะอาด พรรณพิราชโสภา เป๋นลูกข้าสองเฒ่า หรือเป๋นลูกเต้าคนใด ลูกวงใหญ่ปี้น้อง มาจากห้องใดจา ขอใค่จากล่าวอู้ หื้อได้ฮู้อาก๋าน ผัวเมียผานป้าปู่ก็กล่าวอู้ ใค่จาลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปลาย โดยปริยาย ถ้วนถี่บ่มีตี้สังกา หื้อนางกัญญามวลหมู่ ได้พร่ำฮู้จุอัน อันก็มีหั้นแลนา ตังสุตวา กัญญาโน อันว่านางกัญญามวลหมู่ กันได้ฮู้ขีญา อันสองขาแก่เฒ่าหากบอกเล่าไขปัน อกเป๋นควันเอาไม้ฮักสีหน่อไท้บุญนา เขาขุนนาหลายหลาก บ่จ้างปากกำใด จิ่งเร็วไวปิ๊กปอกจากสวนดอกบุปผา แล้วไกลกล้าฟั่งฟ้าวเข้าสู่ดาวเวียงใจ๋ แล้วก็ไขบอกเล่าแก่นางบาปเศร้าอัคคีเตวียศใหญ่ หื้อฮู้ไขว่จุประก๋าน นางผีมารบาปใบ้ ก๋านว่าฮู้ไขว่ความใน ก็มีหัวใจ๋สะตอนวะวู่ฮ้อนนานำ จิ่งไขกำตันบาท อนัตคาตสัญญาว่าสู อย่าจากกล่าวอู้ หื้อคนฮู้ยาวไป ใผฮู้ไหนก็หื้อดักหั้น จุ่งเกิดกั๋นบังอำ ใผไขกำบอกกล่าว หื้อคนกล่าวเนืองนาน กูจักฟันบ่จ๊า หื้อความหน้ามรณา นางปาลาใบบอด อนัตขอดเป๋นไม้ หื้อกัญญาหลายมวลหมู่ ได้พร่ำฮู้สัญญา แล้วพิจารณาแถมเล่า จักหื้อเจ้ากุมารสี่องค์ขานน้อยนาฏ ได้กล้อยกล้าดวำไหว นางผีพรายบาปใหญ่ คะนิงไขว่หลายอัน ได้เล็งหันแจ้งเจต ยังเก๊าเหตุอุบาย จิ่งขงขวายแต่งไว้ ต๋ามกึ๊ดได้เล็งหัน ก็มีหั้นแลนา ตามัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นสักสวาทหันบทบาทไปหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนาว่า สาเตวี จินตายิตวานะ เอกมุปายัง ทิสวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ส่วนนางบาปเศร้าอัคคีราชเตวี ยศใหญ่คะนิงใคว่ในใจ๋ ว่ากั๋นรอไปไปนา ต๋นเจ้าฟ้าองค์คำ ได้ยินกำเขาเล่า หรือหันลูกเต้าเจียงคาน คือกุมารตังสี่ ความแจ้งถี่มีมาว่า กูนี้นาใจ๋หยาบกระตำบาปหลวงหลาย กูเตี้ยงต๋ายมวยมอด บ่ได้ฮอดนั้นไป เยียะสันใดนั้นโสด จักป๊นโต้ษตางต๋าย ควรขงขวายรีบฮาวฆ่า หน่อเต้าเร็วปาน หื้อดับขันธ์หมู่หมู่ บ่หื้ออยู่เมินนานไป กั๋นคะนิงในเมียนจอด นางใบ้บอดอัคคี ก็บอกต๋าสีแขวนใจ๊ อันตั้งไว้ต่างต๋า หื้อรีบหาปิดง้วนมาโดยด่วนสับปัน ผสมกั๋นสูนใส่ในลูกไม้ของหวาน น้ำต๋าลน้ำอ้อย ข้าวหนมหน่วยน้อยใส่สูนงา ปิดง้วนหาใส่ไว้พร้อมเสี้ยงไขว่จุอันอัน แล้วผายผันไปไหว้เซิ่งเต้าไทยบุญเรือง ว่าน้องยินเคืองบ่แล้ว ใคร่ไปแอ่วไกลต๋า นอกปาลาเตดตองในเขตแดนห้องอุญญาณ โจมดวงบานดอกไม้กับข้าใจ๊กัญญา ขอมหาราชเจ้าต๋นเป๋นเก๊าหอคำ จุ่งวางตำปงขาด หื้อข้าน้อยนาฏไปดี เต้าจุลนียศใหญ่ ฟังนางบาปใบ้ทูลสา บ่สังกาจิตเจตต๋ามเก๊าเหตุอันใด ก็เร็วไวปงขาดอนุญาตต๋ามกำ นางอธรรมหยาบจ๊ากั๋น เจ้าฟ้าปงปัน มีใจ๋มั่นจื้นสู่ ก็ปาบหมู่ต๋าสี กัญญามีมวลมากออกไปจากเวียงใจ๋ รีบเร็วไวฟั่งฟ้าว ไปสู่ดาวอุญญาณก็มีหั้นแลนา ตัมปนาติวะเส ส่วนในวันนั้นไส้ เฒ่าขี้ไร้สองขา ปกติมาแต่ก่อน ย่อมบ่ห่อนหนีไกล จากสายใจ๋ลูกเต้า เปลี่ยนกั๋นเฝ้ารุมรา วันนั้นนา วิบากมา จากลาอากบ้านโดน หื้อสองคนป้าปู่ได้กล่าวอู้ ได้กล่าวอู้จ๋ากั๋นว่า สี่จอมขวัญลูกเต้าใหญ่ ค่ำเจ๊าเร็วไว ผืนครัวใบผ้าผ่อนก็บ่ห่อนมีลาย ควรขงขวายเซาะไซ้หาหื้อได้นำมา เงินคำค่าของเก่าแห่งเฮาเล่าก็ยังมี สมควรดีจกออกซื้อผ้าปอกบุตตา ควรเร่าราเตียวต้องไปสู่ห้องเวียงใจ๋ ซื้อครัวใบผ้าผ่อนข้าวหนมอ่อนกิ๋นหวาน รูปจ๊างสานถลาก รูปครุฑนาคงัวควาย เครื่องเล่นหลายเหลือแหล่ วางย้ายแผ่ต๋ามกอง ผ่อเป๋นกอง ผ่อเป๋นกองโกฏตื้อ ควรเฮาซื้อนำมาหื้อบุตต๋าลูกเต้า เล่นค่ำเจ๊าจอมกั๋น ลูกจอมขวัญอ่อนน้อย เตี้ยงจื้นจ้อยเจยบาน เฒ่าตกผานป้าปู่ ต่างฟู่จากกั๋น ต่างหันตันเป๋นแก่น ลงตัดแม่นต๋ามกำ ก็เอาเงินคำบาทไต อันเมียดไว้เดิมมา ใส่ถุงป๊าบ่จา ตกแต่งทาดาไป ส่องเข็ญใจ๋แก่เฒ่า ก็เรียกสี่เจ้ามาหา แล้วใค่จากล่าวจี๊ หื้อฮู้ถี่ความใน ว่าดูราสายใจ๋เหย ลูกเต้า ปากั๋นจุ่งอยู่เฝ้าไปไหน อย่ากล้าไกลเตียวออกไป ไปนอกเฮือนลา เยียวเสือมาล่าสอด ผีต๋า ผีล่าวอดมาหัน จุ่งจวนกั๋นปี้น้อง เล่นอยู่ห้องไปใน ป้อแม่ไปบ่จา จักไหว้หน้าคืนมา นำวัตถาเสื้อผ้า ฮูปจ๊างม้าตั๋วหาน ข้าวหนมหวานหน่วยน้อย นึกน้ำอ้อยสูนงา ข้าวหนมนานา หลายสิ่งรสหวานยิ่งหลายอัน นำมาปั๋นลูกเต้า อันอยู่เฝ้าเกหา กันว่าจ๋าสั่งแล้ว ยังลูกแก้วจอมขวัญ ก็เร็วปันบ่จา ตังปู่ป้านะ ตังปู่ป้าสองขา เอาถงป้าห้อยบาท ลงเฮือนกว่าบัดเดี่ยว ไปแล้วเหลียวคืนผ่อ เบนหน้าลอหลายตี้ ใจ๋บ่ดีไหวหวั่น สะต้านสั่นเววน รีบเตียวโหนต้องเต้า เปื้อจะเข้าปุรี วิบากมีแต่ก่อนมาไล่ต้อนหน่อตวยตาน ลวดผายผันหลีกเว้น ผิดจากเส้นมักกา อันเกยมาเมื่อก่อน ไปเตียวบ่อนตางไกล หนตางไปคดโค้ง บอกใจ๋โล่งเกยเตียว สองขาเดียวบ่จา รีบเร่งกว่าผายผัน ลวดบ่หันจวบได้ ยังนางบาปใบ้อัคคี อันปานารีมวลหมู่ ออกไปสู่อุยยาน ย้อนกรรมตั๋วหาน มาไขว้บ่หื้อได้ปบหันกั๋น ปู่ป้าผันต่างโก๊ง ไปสู่หลงเวียงใจ๋ นางจังไรใจ๋ถอย กับข้าค้อยต๋าสี ไปตางดีเส้นตี้ซื่อ ต๋ามอันจื้อจ๋ำมา อันนางต่างต๋าแควนใจ๋ ได้จ๋ำไว้เดิมอ่อน เฒ่าผมปอนปู่ป้าอิดเมื่อยล้าโรยแรง อิ้วอดใจ๋แข็งบ่จอด ต่อเต้าฮอดเวียงใจ๋ ก็มีหั้นแลนา สาปิอัคคีสะปริวาเรหิ ส่วนนางอัคคีใจ๋ถอย กับข้าค้อยกัญญา ก็ไกลกล้าบ่จอด พด ไปฮอดสวนอุยยาน หันกุมารปี้น้องเล่นอยู่ห้องเกหา จิ่งจักจ๋าถามเล่าว่าปู่ย่าเฒ่าไปไหน สอดงไพรไปนอก หรืออยู่สวนดอกอุยยาน เจ้ากุมารผู้เป๋นปี้ก็กล่าวจี๊ต๋ามมี นางอัคคีฮู้แล้วใจ๋ผ่องแผ้วโสมนัสสา ว่ากูเตียวมาแม่นโจ้คถูกโฉลกดีหลี จับยามดีใจ๊จ๋าสองปู่ป้าหนีไก๋ บ่มีใผจักฮู้ว่ากูมาสู่อุยยาน นางผีมารบาปเศร้าแสงลมเล้าเอาใจ๋ จ๋ากำไปอ่อนอ้อยฟังจื้นจ้อยวอนหู หื้อสีบุญจูปี้น้อง ออกจากห้องมาหา เอาผลาลูกไม้ มียาใส่ผสม ตังข้าวหนมปิดง้วน มีล้วนถ้วนหลายอัน ยกยื่นปั๋นสี่เจ้า จ๋าโลมเล่ากำใหญ่ว่า ดูราหลานสายใจ๋เหย น้อยอ่อนงามจะจรปุญจม อันว่าข้าวหนมหลายหลาก นานี้หากนำมา ตังผลาลูกไม้ มีพร้อมไขว้หลายประก๋าน เปื้อหื้อหลานมวลหมู่ได้เอาสู่สุมกั๋น ย่อมหวานมันจุสิ่งละสะยิ่งเอาใจ๋ อย่าสงสัยกริ่งข้องกลัวถูกต้องอันตราย สี่คำจ่ายน้อยเนตร กิ๋นแล้วเศษยังมี จุ่งเก็บดีไว้ ถ้าเอาหื้อปู่ป้าสองข้า เมื่อปอกมายามค่ำ ต๋าวันต่ำตกดิน หื้อได้กิ๋นจุผู้ จุ่งขวาดฮู้ไปลูน จักขวาดฮู้ไปลูน จักหันกุนไปนา ว่าข้าวหนมแห่งนานี้ลำลาย นางผีพรายกล่าวแล้วก็กลาดแคล้วไกลกลา จากเกหาปู่ป้าออกสอดลาอุยยาน เกี่ยวเก็บดวงบานดอกไม้ อันมีพร้อมไขว้หลายสี พงจุ่มจีกรีกอา มีพร้อมนาในสวน กาละควรมาไขว้ ก็ปาข้าใจ๊กั๋ญญา รีบไกลกลาปอกเต้าไหว้นา เข้าเวียงใจ๋ก็มีหั้นแลนา สัพเพเตกุมารา อันว่าสี่กุมารหน่อไท้ ได้ลูกไม้ของหวาน มีใจ๋บานจื้นสู่ ก็เอาสู่สุมกั๋นกิ๋น บ่ตันตุ้นต้อง ปิดแล่นต้องหัวใจ๋ น้ำลายไหลย้อยหยาด ใจ๋ไหวหวาดเววา ผ่อเกหาก็มาปิ๊กฟื้น ปิดแล่นขึ้นไปบน ผ่อจุหนจุตี้ บ่แจ้งถี่ลุยลาย สี่องค์จายเจื้องจันทร์ กว่างเมาปั่นเววา ฮ้องเรียกหาป้อแม่ เต้าลมแผ่ตังโจตังจันทร์ ดินพัดผันคุดคู้ เรียงกั๋นอยู่เป๋นสาย ตอดต๋นต๋ายม้วยม้าง บ่เหลือค้างคนใด ก็มีหั้นแลนา เต ปะนะ อุโภ จะยะ ปะฏิกา ปัน ดังสองขาปู๋ปาอันพรากนาไกลกลา เข้าปาลาเตะต้องกั๋นไปฮอดห้องเวียงใจ๋ ก็เร็วไวเซาะไซ้ ซื้อเครื่องใจ๊นานา คือวัตถาแผ่นผ้าฮูปจ๊างม้างัวควาย ข้าวหนมหลายลูกไม้ใส่เต๋มใต้ถงปา แล้วรีบลาละพรากออกมาจากเวียงใจ๋ รีบเร็วไว ไต่เต้าต๋ามตางเก่า ยามมาตังสองขาป้าปู๋คะนิงอยู่ในใจ๋ ว่ากั๋นเฮาไปรอดแล้ว จักเรียกลูกแก้วสายต๋า เข้ามาหาตี้ไก๋ กิ๋นลูกไม้ของหวานหลายประก๋านพร้อมไขว่ แล้วสูบใส่ก๋ายา ตังวัตถาแผ่นผ้า เล่นรูปจ๊างม้างัวควาย สี่คำใจ๋ลูกน้อยเตี้ยงจื้นจ้อยเจยบาน เถ้าตกผ่านป้าปู๋ต่างกึ๊ดอยู่ในใจ๋ ต๋าวันใสค่ำลาลงลับป่าเขาเขียว จิ่งจักเตียวมาฮอดใก้ตี้จอดเกหา ยินสังกา หลายหลากผ่อแล้วหากหายซ้อย ดักเย็นวอยจุตี้ จูมน้องปี้ไปไหน หรือสายใจ๋มวลหมู่ ผงหลับอยู่ในเฮือน เถ้าใจ๋เฟือนเยือกเย้า รีบฟั่งฟ้าวไกลกลา คืนเกหาบ่จ๊า ก็หันสีหน่อลาคำใจ๋ นอนเรียงรายยายมวยม้าง บ่หลอกข้างคนใด เถ้าเข็ญใจ๋ปู๋ป่าใจ๋ ปั่นบ้าเววน ตี๋อกต๋นทะถาบ น้ำต๋าอาบลำไหล ริร่ำไรกล่าวถ้อย มีบ่น้อยนานา ผ่อไปมาตี้ไก๋หัน ลูกไม้ของหวานหลายประก๋าน ยายหยาดตกเหียราดนานำ ปู๋เถ้ากำสัตว์ขว้างลงปื้นกะล่างปันมา หันกับต๋าต่อหน้ามา ปันกว่าเววน แล่นเววนวัดวาด แล้วใจ๋ขาดสับปัน สองเถ้าหันก็ฮู้ว่าลูกกลิ่นกูสายต๋า มรณาเสี้ยงไขว่ ย้อนคนใส่ยายำ ปิดง้วนนำหลายแหล่ สละแผ่กายา จิ่งมรณาจุผู้ บ่ค้างอยู่คนใด ใผตี้ไหนนั้นเล่า ใจ๋บาปเศร้าอธรรม มากระตำกรรมบาปอันหึกหยาบนำหนา แต่เดิมมาล่วงแล้ว ตั้งแต่แถวเร็วรามเถิงฮอดยามแก่เฒ่า ดาจักเข้าวำวาย ยังจ๋ำหมายแต๊ใส่ เฮาบ่ได้ราวี บุบตะบุบดาดตี๋ ผาบสู่ไว้แก่ผู้คนใด ตั้งตี้ไก๋และไก๋ ตุ๊กข์ยากไร้เคืองขี ก็อยู่ดีตั้งต่อ บ่สร้างก่อตางเวร ปอยเยียะเข็ญหยาบจ๊าแก่ตู๋ข้าคนผาน ขอบาปปานคืนครอบ สยองตอบโตยตัน หื้อตั๋วมันกราดกร้อย ดังลูกน้อยสายต๋า เท้าสองขาป้าปู ตุ๊กข์โศกเศร้ากุ้มใจ๋ ริร่ำไรกล่าวถ้อย มีบ่น้อยหลายประก๋าน สองเท้าผานร่ำร้อง ตี้สวนดอกไม้อุญญาณ ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุจ๋ำปาสี่ต๋น ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนทุกท่าน ได้ติดต๋ามฮับฟังพระธรรมเตสนา จุมปาสี่ต๋นก็จบไปแหมต๋อนนึ่ง โอ้ ม่วนงันสั่นเล้าขึ้นแล้วเน่อ เข้มข้นขึ้นกู้ต๋อนกู้ต๋อน ในต๋อนนี้สี่กุมารถูกยาปิ๊ษงวนสารของอัคคีตี้ได้นำมาสู่ยังตี้อยู่ของป้าปู่สองเฒ่า ปรากฏว่าวันนี้กรรมคงจะมาเถิง มัจจุราชก็มาเติงตัน เติงวันเติงวัน อี่ปู่อี่ย่าก็บ่ไปไหน อยู่กับลูกกับหลานตึงสี่คน หยอกล้อกั๋นเล่น พอดีวันนี้จากเหตุก๋ารณ์ตี้ข้าทาสบริพารของอัคคีมาปบมาปะหันแล้ว ก็นำปาเรื่องนี้ไปบอกหื้ออัคคี อัคคีเจ้าก็วางแผนก๋านตี้จะปราบปรามก๋ำจัด แล้วก็แต่งไปขอลาป้อพญาจุลนี ว่าใค่ไปแอ่วสวนอุทยานดอกไม้ หรือว่าไปพักผ่อน ป้อพญาก็บ่ได้กึ๊ดสงสัยอันใด อนุญาตป่งปั่นไป นางอัคคีก็เตรียมความพร้อม หื้อข้าทาสบริพารหาผลหมากรากไม้ ข้าวต้มขนม แล้วก็เอายาปิ๊ษใส่เข้าไป สูนเข้าไป จากนั้นก็เดินต้าเดินตางไปสู่อุทยานสวนดอกไม้ แล้ววันนั้นก็ประสบกับสองเฒ่าก็มากึ๊ดใจ๋ว่า เออ ลูกหลานเฮาตึงสี่ก็ใหญ่ขึ้นตึงวัน ควรตี้จะต้องมีของเล่น ควรตี้จะมีเสื้อผ้าอาภรณ์ใส่ สองเฒ่าก็มาปึกษากั๋น เออ สตางค์เฮาก็ปอมีเนาะ ตี้เก็บหอมรอมริบไว้ใส่กระปุกออมสินอย่างนี้ ควักออกมาละ บุบออกมาละ เปื้อตี้จะเอาไปซื้อครัวซื้อของหื้อลูก จากนั้นเมื่อพร้อมแล้วก็บอกลูกหลานตึงสี่คน หื้ออยู่ตวยกั๋นเฝ้ากั๋นนี่เน่อ ห้ามไปเล่นไก๋เน่อ วันนี้อุ๊ย หรือว่าอี่ป้ออี่แม่จะไปในเวียงสักกำ เดี๋ยวจะไปซื้อเสื้อผ้ามาหื้อลูก ไปซื้อของเล่นมาหื้อลูกเน่อ จะได้เล่นกั๋นม่วนๆ สั่งแล้วสั่งแหม แล้วจากนั้นก็เตียวตางออกไป ไปตวย ออกไปตางหน้าก็เหลียวผ่อ ไปไปก็เหลียวผ่อ มันเหมือนอย่างมีลางอะหยัง แล้วก็ประกอบกับหนตางตี้เกยเตียว เนี่ย เปิ้นฮ้องว่าบุพกรรม อย่างตี้จะต้องบังเกิดมันบ่แน่ อย่างกำโบราณเปิ้นว่า หน้าต๋ามีหน้า ผ่อหน้าบ่หัน อะหยังมันจะเกิดขึ้น หนตางตี้เกยเตียวอยู่ตึงวันตึงวันไปในเวียง แต่วันนี้เตปาอาฮักษ์ หรือว่าเตวดา ก็ซ้ำมาโดนจิตโดนใจ๋ หลงตางไปแหมเส้น กู้เตื้อเกยไปเส้นนี้ หลงเตียนปันเถิงเวียง วันนี้ไปแหมเส้น ประกอบกับอัคคีกับเหล่านางสนมกำนัลบริวารตังหลายก็มา แต่มาเส้นเก่าตี้เกยสองเฒ่าเกยเตียว เลยบ่ปะกั๋น จวดกั๋นไปเหีย สองเฒ่าก็ไปกาดไปลี อัคคีก็มาสู่บ้านมาเถิง ก็มาหันสี่กุมารโล่นเล่นกั๋น ก็เป๋นตี้น่าฮักน่าจัง แต่คนถ้ามันกึ๊ดจะก๋ำจัดละ มันใจ๋แข็ง บ่น่าฮักบ่น่าจังสักอย่าง ฮ้องสี่กุมารเข้ามา ก็เอาข้าวต้มข้าวหนม เอาของต่างๆ ตี้แอบ ศูนย์ยาปิ๊ดเอามาหื้อ พอเอามาหื้อเสร็จก็บอกกิ๋นเต๊อะ บ่ต้องกั๋ว ป้าบ่ใส่ยาใส่หยังเนี่ย กำหวานเนาะ กิ๋นอิ่มหนำสำราญ ถ้ามันเหลือ ก็เก็บไว้หื้ออุ๊ยเน่อ เก็บไว้หื้อป้อหื้อแม่แหมเบิด เผื่อเปิ้นมาเหน็ดเหนื่อยจะได้กิ๋น ด้วยความไร้เดียงสา พออัคคีลาปิ๊กไปสักกำ ตึงสองก็กิ๋น ตึงสี่ก็กิ๋นหน่วยไม้ กิ๋นข้าวต้มข้าวหนมกั๋นไป โอ้ ยังบ่ตันหยังเตื้อ อัคคีไปยังบ่เถิงไหนเตื้อก้า เรียบร้อย ฤทธิ์ยาปิ๊ดออก ต๋ายเรียบตึงสี่คน ย้อนกล่าวเถิงสองเฒ่า ซื้อครัวซื้อหยังก็ฟั่งเฝ้า ใจ๋นึ่งก็เป๋นห่วงหลาน พอได้ครบแล้วก็ปากั๋นฟั่งปิ๊ก กึ๊ดมาตวยตางเนาะ โอ้ อันนี้เอาหื้อไอ้อ้ายคนเก๊า ไอ้อ้ายคนตี้สอง ไอ้อ้ายคนหล้า อันนี้เอาหื้อคนนั้นเล่น อย่า อู้กั๋นมาต๋ามภาษาคนเฒ่า ปลื้มปีติลอ พอมาเถิงบ้าน โอ้ ดักปิ้ง กู้เตื้อนี้เข้ามานี่หลานๆ จะล่นเล่นกั๋น ล่นมาต้อน วันนี้อย่างเงียบปิ้ง ฮ้อง มีไหนบ่าอ้ายเหย ป้อมาละเน่อ แม่มาละเน่อ มาเอาข้าวต้มข้าวหนมลูกเว้ย ฮ้องสองเตื้อสามเตื้อก็ดักปิ้ง เนี่ยจะได้ไปตี้ไหน ถ้ามีบนเฮือนก็หลับบ่ลุกตะก้าอี้ เจาะเหาะขึ้นเฮือนไปส่อง เรียบร้อย นอนเรียงราย ปอดโธ่ กำนั้น หัวใจ๋หล่นตุ๊บ ไปผ่อ โห ลูกกูมีละก้านี่ ซามไปหันข้าวโต๊ะ ซามผ่อตั๋วก็อุ่นๆ อยู่ หันเหลียวไปเหลียวมาหัน ผลหมากรากไม้ข้าวต้มข้าวหนมมีหั้น ก๋ำขว้างลงกะล่าง หมาล่นมาจวบ ยังบ่ตันผะไหนดิ้นดาวๆ ฮู้ได้ทันทีว่าลูกโดนยาปิ๊ดต๋าย โอ้ ใค่ห่อนบวนตุ๊กแล้วจะเยียะจาใด ก็เลยแจ้งตวยแล้วกำนี้ ใผมาเยียะมาหยังมาทำหื้อลูกข้า ข้าก็บ่เกยไปทำบาปกรรมกระตำเวรหยังกับใผ บุคคลใดเยียะก็ขอหื้อกรรมเวรนั้นตวยไปตอบสนองเน่อ สองเฒ่าลิล่ำไรอยู่ เถิงตี้นี่เวลาหมดจบพอดี ฟังไปก็ม่วนไป ใผไปไห้เน่อ ห้ามไห้ ถ้าไห้เสียดายกั๋นทำบ่ได้นะ วันนี้จุ่มป่าสี่ต้นก็จบอวสานลง โดยเวลาเพียงเต้าอี้ วันนี้เวลาหมด หมดเวลาละ นำรายการจากไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง